বাংলাদেশের ম্যাগাজিন টিভি থেকে আমরা এই মুহূর্তে সিলেটে আছি। আপনারা জানেন যে বৃষ্টি গত কয়েকদিন থেকেই লাগাতারই দিচ্ছে, বৃষ্টি আসছে, রোদ আসছে, এরকমই চলছে। তবে এই মুহূর্তে সকালবেলায় কিছুটা ভালো থাকলেও এখন কিন্তু বৃষ্টি চলে আসছে। আপনারা দেখুন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের বৃষ্টির যে অবস্থা এবং পরিস্থিতি। মাত্র 5 থেকে 7 মিনিট হলো বৃষ্টি আসছে এবং সেই বৃষ্টিটা প্রচুর পরিমাণে, বাতাসও আছে প্রচুর। আমরা সেটি আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। বৃষ্টি একটু হালকা কমলেও আবার কিন্তু বৃষ্টি বাড়তে শুরু করেছে। আজকের সিলেটের অবস্থা এবং পরিস্থিতি আমরা চেষ্টা করছি আপনাদেরকে দেখানোর জন্য। আশা করছি আপনাদেরকে দেখানোর জন্য। মোল্লারগাঁও, মোল্লারগাঁও। যাই হোক, বৃষ্টি প্রচুর আসছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই ভিডিওটি। বৃষ্টির মধ্যে অনেকেই চলাচল করছেন, প্রচুর বৃষ্টি দেখা দিয়েছে। এই হঠাৎ করে বৃষ্টিটি চলে আসলো। সকাল থেকেই কিন্তু বৃষ্টি ছিল না, রোদ ছিল এবং রোদের পরে হালকা রোদ কমেছে, এরপরে আবার রোদ উঠেছে, আবার বৃষ্টি এসে গেছে। এরকমই অবস্থায় চলছে আমাদের আজকের সিলেটের অবস্থা এবং পরিস্থিতি। প্রবাসী যারা আছেন, আপনারা অনেক মিস করছেন আপনার বাংলাদেশকে, আপনার বাংলাদেশের এই বৃষ্টিকে। তাই আমরা চেষ্টা করছি আপনাদেরকে এই ভিডিওটি আপনাদের কাছে উপস্থাপন করতে। এই চিন্তা ভাবনা থেকে আমাদের আজকের এই ভিডিওটি সরাসরি আপনাদের কাছে আমরা উপস্থাপন করলাম সিলেটের ম্যাগাজিন টিভি থেকে আজকের বৃষ্টির অবস্থা। বৃষ্টি আবারও কমে গেল, বৃষ্টি কমছে, বাড়ছে, এভাবেই বৃষ্টি আসছে। আমরা আজকের এই সুন্দর সময়ের এই মুহূর্তের বৃষ্টিটি আপনাদের কাছে উপস্থাপন করলাম। বিশেষ করে প্রবাসী ভাই বোনেরা যারা আছেন, তাদের ভালো লাগবে। আর রুহেল কমেন্ট করছেন, "আসসালামু আলাইকুম।" ওয়ালাইকুম সালাম। রুহেল তালুকদার, আম্বরখানা যে রোদ, হ্যাঁ, আম্বরখানা রোদ দিলেও বিভিন্ন এলাকায় বৃষ্টি হচ্ছে এবং আম্বরখানাতে থাকে রোদ। যাই হোক, আম্বরখানার দিকে রোদ দিলেও কিন্তু এদিকে প্রচুর বৃষ্টি রয়েছে। আমরা সেটি কিন্তু আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আপনারা যারা আছেন সিলেটের ম্যাগাজিন টিভির সাথে, অবশ্যই দেখবেন এবং আমাদের ভিডিওগুলো শেয়ার করবেন। মোটামুটি বৃষ্টি প্রচুর পরিমাণ দিয়েছে, আমরা সেটি আপনাদের কাছে উপস্থাপন করার চেষ্টা করলাম। এবং বৃষ্টি আরও আসবে, বৃষ্টির বা আকাশের ভাব দেখে বোঝা যাচ্ছে যে বৃষ্টি আরও রয়েছে। মোহাম্মদ উদ্দিন, অনেক ভালো লাগে সাগর ভাই, thank you. আসলে বৃষ্টির সময়টা আমাদের কাছেও ভালো লাগে, এই জন্য কিন্তু আমরা প্রায় চেষ্টা করি আপনাদের কাছে উপস্থাপন করতে এই বৃষ্টির দৃশ্যটা। আর অতিরিক্ত বৃষ্টি হলে ভালো লাগে না। এই যে মহিষ দেখেন, এই যে দুটি মহিষ যাচ্ছে এবং এখানে আরও মহিষ রয়েছে। এই মহিষগুলো এখন কম পাওয়া যায়, আগের মতো এখন আর পাওয়া যায় না। আগে যেভাবে গরু বেশি বেশি পাওয়া যেত, মহিষও পাওয়া যেত, কিন্তু এখন এগুলো কম পাওয়া যায়। তবে এদের মুখ বান্ধা আছে, মুখ বান্ধা অবস্থায় তাদেরকে নিয়ে যাওয়া হচ্ছে। যাই হোক, আমরা প্রচুর বৃষ্টি হয়েছে, প্রায় 15 থেকে 20 মিনিট বৃষ্টি হয়েছে, বেশি সময় নয়। ছাতা পাইলা কই? ছাতা কই পাইলায়? অখন লইয়া আইলা না কিতা? হ্যাঁ? আচ্ছা, আর অবশ্য না। যাই হোক, বৃষ্টি চলছে এবং বৃষ্টির কারণে এই অল্প বৃষ্টিতেই কিন্তু সব এলোমেলো। আপনারা দেখেন, সব এলোমেলো হয়ে যাচ্ছে এই অল্প বৃষ্টিতে। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আল আরাফাহ ইসলামী ব্যাংক লিমিটেড লামাকাজি এবং ইসলামী ব্যাংক লিমিটেড লামাকাজি, এই দুটি ব্যাংকের শাখা এখানে আছে এবং ভালো সার্ভিস দিচ্ছেন তারা। এদিকে প্রচুর বৃষ্টি হওয়ার কারণে এলোমেলো সব, মানুষ এলোমেলো হয়ে গেছেন সব। মাসুদ হোসেন, কোন জায়গা থেকে দেখছেন? আপনার এদিকে কি বৃষ্টি নাই? আমরা সিলেটের বিশ্বনাথে আছি। এই যে অল্প বৃষ্টিতেই কিন্তু সব কিছু এলোমেলো হয়েছে, আপনারা দেখেন। মাত্র 10-15 মিনিট বৃষ্টি দিয়েছে, এতেই কিন্তু এলোমেলো সিলেট। আমরা সেটি কিন্তু আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আপনারা যারা আছেন আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের ভিডিও। সিলেটের বৃষ্টির অবস্থা, সিলেটের বিশ্বনাথ। Thank you, ঘুম থেকে উঠেছেন, ভালো করেছেন। বৃষ্টি দেখেন, বৃষ্টির ভাব বা বৃষ্টি হয়েছে, এটা আমরা কিন্তু দেখানোর চেষ্টা করছি আজকে। এই যে বৃষ্টি দেওয়ার কারণে অনেকটা পানি জমে গেছে রাস্তায়, মাত্র কয়েক মিনিট বৃষ্টি হয়েছে, এই কয়েক মিনিটের মধ্যেই কিন্তু আজকে সব এলোমেলো। ভাই সাহেব, কই যাইতা রে? কই যাইতা আপনে? আপনে দাওয়াত নেই। হ্যাঁ, খবর কিতা? আমারে ফোন দিছে তারা, আমি বাদে ঠিকানা দিয়া দিছি। গ্যাস দিছে এগুলো। আসলে কথা কয় না, বহুত টাকা। হলো না, আপনারা দিতে 1.5 লাখ টাকা হলো। মানুষ হওয়া গেলাম। 3 লাখ টাকার মতো পাইছে তারা কইছে। আরো বেশি পাইছে। ও, 1 মাস আগে, মানে, আরো মাস আগে, এখন 7 তারিখ থেকে চলে গেল। ও দোলাবাজারে হবে। মানে, আমার মতো হইলে একটু গুরুত্ব দেও, বাচ্চারা চিকিৎসা গুরুত্ব না দিলেও তো। মাথায় ওগুলো বেটা তো কইছে নাকি তা করলা। ভাই, সাগর ভাই, তোমার বাচ্চার চিকিৎসা করাইবা কি করাইতেন? হয়। ইয়ার কি করোনা তো সমস্যা হলো না। বেটায় ভিডিও করবা, উল্টা ভিডিও। জি, আচ্ছা। ভালো। কারণ চিকিৎসার লাগি ভিডিও করছি, চিকিৎসা করাইতো। ঠিক আছে না? কেদারো, ভালা আছো নি? মেঘ কেমন খাইছো? ভালা আছে তো? আচ্ছা রে, বসে না। যাই হোক, আজকের লামাকাজির এই যে অবস্থা, বিশ্বনাথের, আমরা সেটা তুলে দিলাম। বৃষ্টি অল্প কিছুক্ষণ আগে বৃষ্টি দিয়েছে, বেশি সময় না, এক 15-20 মিনিট বৃষ্টি দিয়েছে। এই বৃষ্টিতেই কিন্তু এলোমেলো সব কিছু, একদম এলোমেলো হয়ে গেছে সব। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। আলী শাহ এসেছেন, রেদওয়ান ভাই এসেছেন, ঘুম থেকে উঠলেন অনেকেই। তো সবাই মিলেই কিন্তু আমরা আছি, আমরা আমাদের এই অবস্থান। কিতা খবর, ভালা আছো? হোটেল মোটেল, রেস্টুরেন্ট, গ্রামগঞ্জের বাজার সব চলতেছে মোটামুটি। আপনারা দেখেন, তাদের মতোই তারা চলতেছে। ভালা আছো? চলের নি? তো আজকের এই যে ছোটোখাটো হোটেলগুলো বা ব্যবসাগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি এখানে। কেদারা মাজন চলের নি রবো? চলের তো না নি? ঢাকা, ঢাকা রোদ, ঢাকা রোদ হলে সিলেটের বিভিন্ন জায়গায় বৃষ্টি হচ্ছে, ঠিক আছে? সিলেটের বিভিন্ন জায়গায় বৃষ্টি হচ্ছে। এই যে বৃষ্টি দেওয়ার কারণে এলোমেলো হয়ে গেছে সব ব্যবসা প্রতিষ্ঠান, সব কিছু। কিতা অবস্থা কও চাই, মেঘ কেমন খাইছো? মেঘ খাইছো নি মেঘ? আর কেমন খাইলায় মেঘ? হুট বিচ্ছে না, কোন সাইড থেকে আইরায়? ই সাইডে মেঘ নাই নি? খালি ওবায় মেঘ না নি? ওকে। যাই হোক, কিছু জায়গায় মেঘ আছে আর কিছু জায়গায় মেঘ নেই। আলী শাহ, খুব ভালো লাগছে। Thank you Ali ভাই, অসংখ্য ধন্যবাদ, আপনি এত সহযোগিতা করছেন। কিতারো ভাই সাহেব, ভালা আছো? ই ব্যবসা কোন দিন থাকি খুললা দে? ওটা নি? তা আপনারে তো দেখা যায় না মনে হয় কেন? যাই হোক, এখানে দেখেন প্লাস্টিকের টেবিল, চেয়ার, এরপরে আপনার পালং, বিভিন্ন জিনিসের, টেম্পোরারি যেগুলো আছে সেগুলো পাওয়া যায়। আপনারা চাইলে আসতে পারেন, নিতে পারেন। আমরা সেটা আপনাদের কাছে উপস্থাপন করলাম। তো এদিকে মোটামুটি আল্লাহর রহমতে অনেক ভালো আছেন এবং আল্লাহর রহমতের ছিটা কিছুটা আসছে এবং চলেও গেছে। ইয়া আল্লাহ, পানি এমনি রাস্তা ভিজি গেছে, আরো ভিজাইরায় নি। হ্যাঁ? ও ভাই, যা, পানি রাস্তা এমনি ভিজি গেছে, আরো ভিজাইরায় নি। বুঝছি, খাটাঘাত লবণ ছিটা দিরা, হ্যাঁ? চাচা, কিতা রবো? আমি ডাকি চাচা, তুমি ডাকো নি আমার ভাই। ইটা কোন জাতর বাট লাগাইলা? বুঝলাম না কাহিনী। ওয়ালাইকুম, বালা নি আপনি চাচা? অন্যায় অর নি? কিতা অন্যায়? ভাই ডাকতাম আসলাম না কিতা? আমি তো করবার দেখিয়া মনে করছি চাচা, মনে করেন দেখি ভাই। হ্যাঁ। আচ্ছা নি। এখন কিতা কররায়? চলের নি? কোনো সুরত চলের না নি? আর লোন টোন? দোকান কোনটা আপনার? ও, ওখানে দোকান। ও, ওখানটা খুলিয়া দেখা রবো। জিনিসপত্র আছে না নি? এখান কিরার সাইকেল? আচ্ছা, ইন্তর 12 সাইজ নি? ও, টিউ নয়া বানাইলা না কিতা, না কিতা? বানাইয়া নি? আচ্ছা নি? নয়া টিউ নি? ঠিক আছে, ঠিক আছে। ইটা টায়ার টিউবলেস অইলে ভালা অইলো না নি? হ্যাঁ। করতাম নি? চাচি আছইন নি? তে চলো একদিন যাইগি বাড়িত। কুনদিন যাইতাম কও? কথা কিতা? অয়, অয়, না, একটা দিমনে ভিডিও বানাই এটা। জুস দে, জুস দে। হ্যাঁ। যাই হোক, আমার চাচার লাগি একটা ভিডিও করতাম অইবো। বেটা খুব অসহায় মানুষ। কাম কাজ করইন, অউ দেখো, রাস্তাত দোকান, রাস্তাত থাকইন, রাস্তাত খাইন, রাস্তাত ঘুমাইন। ঘর বালা নায় নি? পুলিশ অফিসারে নিষেধ দে। রাস্তাত বইতায় না। অয়, অয়। কিতা করুন, কিতা যাইতাম কোন? ই বাতাস কই পাইলা যে? কারেন্ট আছে নি? আচ্ছা, আচ্ছা, তো ঠিক আছে, ঠিক আছে। ওলা অবস্থা নি। যাই হোক, কিতা বা সাইকেল কার? অউ নি, কোন থাকি আইছো? ও, আচ্ছা, আচ্ছা, ঠিক আছে। বাচ্চাইন্তর না তোমার সাইকেল? ছোট? অখন তুমি চালাই যাইতা পারবা, অসুবিধা নাই। চালাই যাওয়া যাইবো, কোনো সমস্যা না। চালাই যাওয়া যাইবো না নি? ইটা চালাই যাওয়া যাইবো, হেভি আছে। দেও বালাইলা, দেও বাতাস বালাইয়া দে, তারা তিনজন, চাইরজন আইছে, তারা চাইরজন উঠতো। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে যাইমুনে একদিন আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের যে বৃষ্টির অবস্থা এবং পরিস্থিতি, তার উপরে একটা ছোট্ট ভিডিও দিলাম। বৃষ্টি সিলেটের বিভিন্ন জায়গায় হচ্ছে এবং হচ্ছে না, এরকম অবস্থা। সব জায়গায় কিন্তু আজকে বৃষ্টি নেই। এই যে কিছুক্ষণ আগে শুনলাম যে এই সুরমা নদীর ওপারে বৃষ্টি নেই এবং এদিকে সোনাতলীর দিকে বৃষ্টি আছে, এটা কিছুক্ষণ আগে জানলাম। তো আমার ভাই বোনেরা যারা আছেন, আপনারা যে যে জায়গায় আছেন, আপনাদের এই জায়গার অবস্থান জানান। রোদ আছে না বৃষ্টি আছে, গরম আছে না ঠান্ডা আছে, এই অবস্থানগুলো জানালে আমরা খুশি হব। আমরা সিলেটের ম্যাগাজিন টিভি থেকে বাস্তব ভিডিওগুলো দিয়ে যাই, আর বাস্তবতার সাথে আমাদের আজকের এই ভিডিওটি। এই যে দেখেন, অনেক পানি ছিল, পানির পরে আবারও ধান ক্ষেত হয়েছে। এটা কাটার পরে শুকনার মৌসুম চলে আসবে, আগর মাস। এই ধানগুলো তুর আসা পর্যন্ত বৃষ্টি কিছু কিছু হবে, আমি এটা বুঝলাম এবং বুঝে নিলাম যে তুর আসবে এবং বৃষ্টি কিছু কিছু হবে। মাজন কই বা? মাজন বাড়িত নি? যাই হোক, এখানে বেশ কিছু দোকানপাট আছে, চলতেছে, চলবে। এভাবেই আমাদের বাংলাদেশ ঘুরে ফিরে, কাদা মাটি, গাছপালা, রাস্তাঘাট সব মিলিয়ে কিন্তু আমরা আছি। কিরা রো, খাইতায় নি কিচ্ছু? আস্তা দিনও খাও নি? কোন দোকান? দোকানো মাছ বিকে না নি? তে বন্ধ করি এখনো বইতে আলা ফুর্তি থাকলা না, না। আচ্ছা। বাবা, এই দোকান ইখান কার রো? ইখানো দেখা যায় না, চানাচুর বা, না চানা বা? আচ্ছা। আর চালাই রাখে? আমি চালাইরাম। আচ্ছা, কিলা চলের আপনার? আল্লাহ, আল্লাহ, আল্লাহ চালাইরা, আল্লাহ চালাইরা। ও, আইটেম বাড়াইলা না কিতা? লাগে না, আইটেম বাড়াই লিছো? জি, ইনশাআল্লাহ, শীতর দিন আর তো সামনে দিয়ে। আর বাবু, মরসাগুলো আইছে না। মরসাগুলো আইলে তো আর সবে জানে। মরসাগুলোর চা। বুঝছি, বুঝছি। আগে দোকানের নাম আছিল ফাইডিয়া নদীতে। ফাইডিয়া নদীতে? দোকানের নাম? নাম হইছে কিতা? হেফাজত রেস্টুরেন্ট। হেফাজত রেস্টুরেন্ট নি? যাই হোক, অখন বুলে হেফাজত রেস্টুরেন্ট, আগে আছিল ফাড়িয়া নদীর দে দোকানর নাম। তারা নাম পাল্টাই লিছইন, অখন হেফাজত রেস্টুরেন্ট, লামাকাজি, বিশ্বনাথ, সিলেট। তো যাই হোক, দোকানর নামটা কিতা অখন? হেফাজত রেস্টুরেন্ট। আগে কিতা আছিল? ফাড়িয়া নদীর দে। ফাড়িয়া নদীর দে। যাই হোক, ফাড়িয়া নদীর দে বুলে দোকানর নাম। তো আপনারা যারা আছেন, দেখছেন আজকের বৃষ্টির দিনে সিলেটের বিশ্বনাথের অবস্থা, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। তবে আমরা সবসময় চেষ্টা করি এই বাস্তবতা বা বাস্তব ভিডিওগুলো আপনাদের কাছে উপস্থাপন করতে। আপনারা যারা আছেন দেশে বিদেশে, আমরা আপনাদেরকে তুলে ধরার চেষ্টা করি এবং সেই চিন্তাভাবনা থেকে আমরা আজকে তুলে ধরেছি আপনাদেরকে আমাদের আজকের ভিডিও। এটা হচ্ছে ইসলামী ব্যাংক লিমিটেড, লামাকাজি শাখা। আমরা আপনাদের জন্য এটা আপনাদেরকে দেখালাম। এখানে আছে আল আরাফা ইসলামী ব্যাংক, লামাকাজি শাখা। এই দুটি শাখা লামাকাজি পয়েন্ট এলাকায় ভালো সার্ভিস দিচ্ছে। আপনারা চাইলে কিন্তু আসতে পারেন এই সার্ভিস নেওয়ার জন্য, অনেক ভালো সার্ভিস এগুলো। এখানে আছে আরও টুকটাক রেস্টুরেন্ট, যা মানুষগুলো বসে বসে ঘুমায়। যাদের খাইয়া কাজ কাম নাই, তারা কিন্তু এখানে বসে বসে ঘুমায়। আমরা তাদেরকে দেখাচ্ছি যে কীভাবে রেস্টুরেন্টের ভিতরে উনি ঘুমিয়েছেন। তো এই যে দেখেন কি পরিমাণ ঘুমে আছেন উনি। হয়তো সারাদিন কাজ করেছেন, সারা রাতও কাজ করেছেন, উনি খুবই ক্লান্ত। মোবাইল দিয়ে গিয়া, মোবাইল আন গিয়া। মোবাইল, অখন মোবাইল ছিনতাই অইলো অনে। সারা রাইত ঘুমাইছইন না নি আপনে? ইয়া মালিক, কি তো বেতালা অবস্থা দেখা যায়। ইটা আমরার দোকানর স্টাইল। স্টাইল নি, ইটা দোকানর স্টাইল নি? ইটা বুলে তারার দোকানর স্টাইল, তুমরার দোকানর স্টাইল নি ইটা? আমরা দোকানো না আইলে, আমরা দোকানো না আইলে বুলে অখন তো মোবাইল চুরি অইলো অনে। ও বাবা, ও সাই মুরব্বি। মোবাইল চুরি অইলে যাও। বাড়ি কুনানো? বাড়ি কুনানো? মোবাইল চুরি অইলে ওরা নেই। ইয়া, অসুস্থ নি? যাও বও গি, আইরাম আমি। অনো বও, তার দোকানো বও। তুমি কইছো মোবাইল লই যাওয়ার লাগি। আইরাম, যাও। অখন মেডিকেল থাকি আইরায় নি? যা দোকানো আইরাম আমি। তো যাই হোক, আপনারা দেখেন, আমরা আজকে লামাকাজিতে আছি। লামাকাজির এই যে অবস্থা এবং পরিস্থিতি, আজকে বৃষ্টির সময়, বৃষ্টির অবস্থা আমরা তুলে দিচ্ছি। বৃষ্টি অল্প সময় হয়েছে, কিন্তু এলোমেলো হয়ে গেছে বৃষ্টিতে সব কিছু। আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। কি পরিমাণ বৃষ্টি দিয়েছে এই অল্প সময়ে, অনেক বড় একটা বৃষ্টি দিচ্ছে। তো বৃষ্টি আরও আসবে, এরকম ভাব আছে বৃষ্টির। আমরা লামাকাজির যে অবস্থান আপনাদের কাছে তুলে দিচ্ছি। ইনশাআল্লাহ আপনারা যারা আছেন সবাই সাথে থাকেন এবং সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। অনেকে বসে বসে ঘুমান। তো যাই হোক, আমরা চেষ্টা করছি। ভাই সাহেব, ভালা তো? আচ্ছা, আচ্ছা, জি ভাই। কিতা বা, রেস্টুরেন্ট চলের না নি? চলের না নি? ও, মেঘর লাগি কাস্টমার নাই না কিতা? হরি গেছইন নি? দেখ, ঘরোয়া রেস্টুরেন্ট, ঘরোয়া পরিবেশে রেস্টুরেন্ট আছে বেশ কিছু, পিছনে ধান ক্ষেত আছে। তো আমরা আপনাদেরকে যে ভিডিওটি দিচ্ছি, আপনাদের ভালো লাগবে। এবং সুমন আহমেদ ভাইও এসে গেছেন, ইনশাআল্লাহ আজকে আরও কিছু ভিডিও দেব, আপনারা দেখবেন। আমরা সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আছি আপনাদের সাথে, আপনারা থাকবেন আমাদের সাথে, সেই প্রত্যাশা আশা রাখছি। যেখানে আছেন, যেভাবে আছেন, আপনারা সবাই সিলেটের ম্যাগাজিন টিভির সাথে থাকেন আর উপভোগ করেন আমাদের সকল সুন্দর সুন্দর ভিডিওগুলো, বাস্তব ভিডিওগুলো। কিতা বা, দোকান হুকাই গেল দেখি, পুঞ্জি কমি গেছে না কিতা? কেনে? খালি আসো দেখা যায়, পুঞ্জি কই তোমার? কোনটা মাথা হতে বেটা রে? ও বা, মাতি কইতা বেটা রে, কান্দাত বইয়া রাখো, বেটা খালি আসুন দেখি। পয়সা নাই নি? তো পয়সা নাই তে ই দোকান ব্যবসা করতা কিলা, বাড়াইতা কইতা কি? তুমি দেও। ওরা রে, এটা আমার বাচ্চা আছে, এগুলো খাওয়াই দিতে হবে। বিয়া করলিছো নি? বিয়া করলিছো নি? বিয়া করলিছো, বাচ্চা কয়গু? দুইজন, আর বউ? কয়জন? বউ দুইজন নি? ঠিকই থাকো বাবা, বেটার বউ একজন। কিতার কবি? না, না, কবি অইলে সুন্দর করি কইবা, আদে কবি কইয়া বিরান করি খাইলিব। কবিতা কও নি, কও একটা কবিতা কও। এটা কবিতা কও চাই। ইটা কার কবিতা? তাইন লেখছইন নি? দোকানে যে কোনো মালামাল রাখা নিষেধ। ওটা নি বা কবিতা, ও ভাইসাব? ইটা নোটিশ নি? নোটিশ কেনে? ও দেখি তোমার দোকানো যত মালামাল। ও যে বোতল, ও বালতি, ইটা কার? ইটা তো আমার। তে তোমার অইলে ওটা তো মালামাল, তে ইটা রাখলা কেনে? দোকানে যখন মালামাল রাখা নিষেধ, ও বা। দোকানো মালামাল রাখা নিষেধ, তে তাইন মালামাল রাখলা কেনে ইখানো? অখন তো পাবলিকের। ইনো লেখা নি, পাবলিকে রাখতে পারতো নায়। লেখছো নি ইখানো মাঝে? ইখানো তো তুমি লেখছো না যে কোনো পাবলিকে দোকানে। না, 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 না। অনু তো তুমি দোকানো মাল রাখবায়, আবার লেখিয়া দিবা দোকানো মালামাল রাখা নিষেধ, ইটা তো অইতো পারে না। ই মাল অগুন বার করি রাখো। না, না, মাল একটাও রাখতে পারতায় না। তুমি কইছো মালামাল রাখা নিষেধ, ইনো লেখা আছে। আমরা ঘুরাইতে পারি রে বাবা, সব কথারে। কিলা ঘুরাইবায়? যেখান লেখা আছে, ইখান তো ঘুরাইতে পারতা, কথা ঘুরাইতে পারবা, লেখা খান তো ঘুরাইতে পারতা নায়। আমার যে তোমার প্রশ্ন করবা, আমি ঘুরাইতে পারবো। তুমি কিন্তু ঘুরাই আমার ঘুরাই ইখানো কিতা লেখছো, যে কোনো সিগারেট বাকি দেওয়া যায় না, যে কোনো বলতে কিতা, বুঝলাম না। সব জাতের সিগারেট আছে, তুমি তো এবং পরিচিত থাকলেও না থাকলেও, পরিচিত না অইলেও বাকি বুঝে নি মানষে। হ্যাঁ? কোতোয়ালি থানার নম্বর আছে। কোনো নম্বর আছে নি? কই নম্বর আছে? ওটা কার নম্বর আছে? ও ভাই, তুমি একটু পড়িয়া দাও, কিতা কিতা লেখছো, দেখি যে। তুমি কইয়া দাও। তুমি লাগাল পাইবা নি গান? কিতা লেখছো? এখানে যে কোনো মালামাল রাখানো নিষেধ। আচ্ছা। নির্দেশনা অনুযায়ী যদি চুরি হয়, অনুরোধ ক্রমে প্রতিপক্ষ মালিক দায়ী নয়। হ্যাঁ। দেখিলে মুশকারি, না দেখিলে চুরি। আচ্ছা। আরেকটি কথা বলতে চাই, লোভ লিপ্সা চুরি ডাকাতি করলে ক্ষতিগ্রস্ত অভিযোগ আসবে এবং 500 টাকা জরিমানা করা হবে। কত টাকা? আর 500 টাকা। জরিমানা কে করবো? জরিমানা তো পাবলিক গেছে লইমু। আচ্ছা, আচ্ছা। তুমি লইবায়? হয়। লইয়া এখন কিতা করবায়? এখন তো জরিমানা লইয়া আবার সাজা। জরিমানা তুমি লইবা, লইয়া কিতা করবায়? লইয়া কিতা করবায়? এই সাজা তো তার মনে রাখবো, এই টাকা দিয়ে। টেকা কিতা করবায়? টেকা কিতা করবায়? ও, তুমিও বুদ্ধি করি খাইবার বাট করবায়। হ্যাঁ। জরিমানা লইবায়। কত লইছো পর্যন্ত জরিমানা? কত লইছো? লইছি 200-400 টাকা। জরিমানা লইয়া আরছো নি? আচ্ছা, বাদে ই লম্বার কার ইটা? ইটা থানার নাম্বার। কোন থানার? এই তার যা নম্বর ঠিক আছে, না তাই নম্বর দিলাইছো? না, এটা বাস্তব। এটা পাইলা কই তুমি? এটা রাঁচি থানাত গিয়া। আচ্ছা রে। হয়। আচ্ছা, ওখানে কিতা লেখা? এটা তো আছে, দোকানে বসে ভদ্রতা বজায় রাখুন, রাজনীতি আলাপ করবেন না। আচ্ছা, তোমার দোকানে রাজনীতি বইবার জাগা কোনানো? বইবার জাগা আছে, তো টুল নিচে গিয়া আমার পাগলামি করতে নয়, দেখে যাও। ওই দেখো, ওই দেখো। ওই আমার কাগজ সিস্টেম, আমার অন্য আছে, টুল আছে। তখন এনে বইবার জাগা দিছো, ইয়া হোটেল নি তোমার? না। তে হোটেল নাই, এখানে বইবার জাগা? সিগারেট খাওয়া লাগে, ওই তো আমার কাগজ নষ্ট করে দিলা। এটা অভিযোগ হয়ে গেছিল। হওয়ার পরে তো তারারে আমি প্রতিবাদ করছি। প্রতিবাদ করছো? হ্যাঁ। আর কিতা কিতা লেখা আছে? আরো তো আছে বহুত কিছু। হ্যাঁ, কিতা দোকানে যে কোনো মালামাল মোবাইল চার্জ করানো নিষেধ। এনে চার্জার লাইন রাখছো কেন তুমি? এগুলোতে লাইন থাকবো। না, না, তুমি রাখছো যখন, তো তুমি চার্জ লাগাও না নি? জি না। হ্যাঁ? না। কেউ চার্জ লাগায় না নি? না। তে এই লাইন কিতার লাগি? এই লাইন তো ওই দোকানের লাইন এটা। হ্যাঁ? দোকানে বিনা অনুমতি। ও, no, no, wifi, wifi. মামা, wifi line. Wifi line নি গো? ও, ই ওয়াইফাই লাইন কই থাকি আনলায়? এটা নিচ থেকে আইছে। তা নয়া বাড়াইছো না কিতা? হয়। ওয়াইফাই ফ্রি নি কেন? হয়। আর ইখান কিতা, ওখান কিতা? দোকানে বিনা অনুমতি ঢুকবেন না। তে হ্যাঁ। কার অনুমতি লইয়া আপনে ঢুকছেন এখন কউক্কা? আপনে কার অনুমতি লইয়া ঢুকলা? আমি তো, এইটা তো আমার দোকান। দোকান কার? দোকান আমার। তে আপনে লেখলা যে অনুমতি ছাড়া ঢুকতা না। ও স্টাফ পাবলিক। তে লেখা আছে নি স্টাফ পাবলিক ঢুকবেন না? আছে। কই লেখা? কিতা লেখা? না বা না, তোমার উপরে আইনানুগ ব্যবস্থা গ্রহণ করা লাগবো। তুমি যা লেখছো তা কিন্তু মানরায় না তুমি। তোমার উপরে আইনানুগ ব্যবস্থা গ্রহণ করা দরকার। তুমি লেখছো। মামা। ইনো কিতা? দর্শক ভাইদের জন্য আইন জেনে রেখো, নিয়ম পরিবর্তন, বিনা অনুমতিতে চেয়ারে বসবেন না। ইখান কার চেয়ার? এটা আমার চেয়ার। তোমার তো এই বড় হলো চেয়ার দেখি তো, তুমি কেন বউ? স্টাফ পাবলিক বসবেন না মালিকের অনুমতি ছাড়া। ও লেখা কিতা কম্বলর তলে থাকে নি? ওই, ওইটা তো লাগাইলু। তলে থাকে নি? তুমি বইলেও লেখা তলে থাকে নি? তলে থাকে? ও লেখা তলে থাকে নি তোমার? না, আমি ওখানে বই। ও, তো সাথ বই। এখানে বউ নাই তুমি? বই। এখানে বইলে লেখা তলে পড়ি যায়। বইলে বাবা, আমি অন্য কাজ করলাম। ওখানে আগে বচ্চারি বই গেল। এখন মালিকের এটা চেয়ার, এখানে কিলা, কিলা বই, বচ্চারি? অনুমতি ছাড়া বসতে কেন? এটা মারলে কেন আইন? আমি তো আর বেটা কেসে গিয়া বইতে পারবো না, অন্য কেস আর লড়তে পারবো নি। তে? তখন লিখে রাখছো? তুমি বউ কুনানো, লেখার উপরে বউ নি? আমি তো অন্য বই। ওনা তোমার জাগা হয়ে যায় নি ওখানে? ওখানে জাগা হয়ে যায়। হ্যাঁ, জানি, বইয়া দেখাও যাই। ওলা ডিগি দিয়া বউ নি? দেখি চাই, এবার তুমি লেখার উপরে বইছো নি, দেখি। না, না, লেখার উপরে বওয়া তো ঠিক নায়, এটা তো অন্যায়। তুমি যতটা লেখা লেখছো, এটাও তুমি মানরায় না। তোমার উপরে আইনানুগ ব্যবস্থা নেওয়ার দরকার। হয়। তো যাই হোক, আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আমরা ভালা আছো নি? অত্তর ভাই। তো যাই হোক, প্রচুর বৃষ্টি দিয়েছে এবং বৃষ্টির কারণে এলোমেলো সিলেট। আমরা এই বিষয়টি উপস্থাপন করছি। সরাসরি আমরা আছি সিলেটের ম্যাগাজিন টিভি নিয়ে আপনাদের সাথে। স্কুল ছুটি হয়েছে, স্কুলের স্টুডেন্ট, ছাত্রছাত্রীরা বা বিভিন্ন মাদ্রাসার ছুটি হয়েছে, তারা এখানে দাঁড়িয়ে আছেন, গাড়ির অপেক্ষা করছেন। হ্যাঁ, এরা কোন জায়গা থেকে? ওদিকে যাইব নাকি? এই যে দেখেন, তারা গাড়ির অপেক্ষায় আছেন, অপেক্ষার প্রহর গুনছেন। তবে স্কুল ছুটির পরে গাড়ি পেতে খুবই অসুবিধা হয়। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি সরাসরি আপনাদের সাথে। ইনশাআল্লাহ আপনারা যারা আছেন, সিলেটের ম্যাগাজিন টিভির বাস্তব ভিডিওগুলো দেখবেন। হাট বাজার। ভাই সাহেব, ভালা আছইন নি? কিলা চলের আপনার? ভালা চলের নি? বাজারর অবস্থা ভালা নি? চলের না নি? ও যে আপনার লাগা দোকানদার বেটা, তা আঙ্কেল অইলে কিতা অইবো? বেটায় লেখছইন, কিতা পয়লা লেখলা, দোকানে কুনু মালামাল রাখা যাবে না। এখন তাইন দেখা যায় দোকানো মালামাল রাখছইন। এর পরে দেখা যায় চেয়ারে বসিবেন না, এখন দেখা যায় তাইনও ওখানো বইন। এরপরে তাইন জরিমানা লেখছইন, যদি অন্যথা মালামাল হারায় জরিমানা 500 টাকা। এখন জরিমানাও লেখছইন, তে তাইন যে জরিমানা দিতা অইবা এখন। তাইন মাল রাখলা কেনে দোকানর ভিতরে? এখন তাইন তো দেওয়া লাগে জরিমানা। হ্যাঁ? না, না, তুমি তো ওইখানে, ও তাইর লগে মাতরাম, জরিমানা দেও তুমি, মাল রাখলা কেনে দোকানো? তুমি তো লেখছো না উল্লেখ করিয়া যে আমি ব্যতীত অন্য কেউ রাখতে পারবে না, বা মালিক ছাড়া অন্য কেউ রাখতে, এখানে লেখছো নি? কোনা লেখা? মিছা মাত মাততো না, লেখা তো বদলাইতে পারতা, মিছা মাততা আর লেখা তো বদলাইতে পারতা নায়। 500 জরিমানা দেও। হ্যাঁ? ও, 500 টাকা এখন তাইন দেউকা জরিমানা বুলে কেন? 500 টাকা দেওয়ার কো বুলে, আমি তো সরকারর নাগরিক। কেন কোনা কেন বুলে? তাইন লেখছইন মালামাল রাখলে নাই অইলে 500 টাকা জরিমানা। হ্যাঁ। তে তাইন মালামাল রাখলা দিতা না নি? দেও, দেও। তাইন তো লেখতা আছলা মালিক ব্যতীত, দোকানর মালিক ব্যতীত অন্য কেউ মালামাল রাখলে বা ক্ষতি। সরকার অনুমোদিত তো আছে কেন? কও না কেন তে? ট্রেড লাইসেন্স আছে নি? ভাই, দেখাও, ট্রেড লাইসেন্স দেখাও। বাকরো, বাকরো, তোমার শপটা কি বাকরো শপ? বেটায় এখন কইলা, কও আছে, এখন দেখাও। অনো কইরা তাইন বাকরো এবলা। কই? না, না, তুমি যা লেখছো সব অন্যায় লেখছো, তা খুলি লইও। তোমার দোকানো কিতা বিকে? আইজ কত বেচছো? কত বেচলায়? 1200। আজকে নি? এত বড় অভাব নাই। তোমার বাড়ি কুনানো? মিজারগাঁও নি? হয়। বুঝছি, বুঝছি। তোমার মোবাইল নম্বর আছে নি? না, মোবাইল আমি ব্যবহার করি না। তো টাকা খাইলায় বেটা। তোমার নম্বর থাকলে দিলাইলাম মনে এখন। কিছু সাহায্য পাইলায় এনে। আছে নি একটা? বউর আছে নি? বউর? সাহায্য আমি কোনো সময় লই না। লইতা না নি? জি না। বউর মোবাইল নম্বর আছে নি? না। নাই। এটা ফালাই দিছি। তে খাও কিলা তে? সরকারি সাহায্য পাও না নি? সরকারি সাহায্য? এটা দিন আই না, এটা নাইলে নাই। এখন খাও কিলা তুমি? সাহায্য লও না, এখন খাও কিলা তে? চলো কিলা? হ্যাঁ? দোকানদারি করিয়া। ও দোকানদারি করিয়া নি? হয়। চলে নি দোকানদারি? হয়। ডেইলি কত বিক্রি হয়? 2-3 হাজার। 2-3 হাজার? কিতা কিতা বেচো? পান সিগারেট 2-3 হাজার বেচিলাও নি? ঠিক আছে, দোকান ভাড়া কত? 1500। বাড়াইতে পারো নি মাস ফুরলে? আচ্ছা, আর বলছো না। তো যাই হোক, আসলে সরল সহজ মানুষ, দোকানের লেখাগুলো অনেক মূল্যবান লেখা, অনেকগুলো লেখা আছে, সবগুলা মূল্যবান লেখা আছে, এগুলা আসলে জরুরি লেখা। তবে কোনোভাবে চলছে নাকি এভাবেই, না? পান সিগারেট বিক্রি করে, কইতে বিক্রি তো হয় না, কাস্টমার তো নাই এগুলো দেখি। 120 টাকা কইরা 2-2.5 হাজার। হ্যাঁ? 120 টাকা, 250 টাকা কইলে 120 টাকা, 120 টাকা। 120 টাকা। 250 কইলে? 250 টাকা। হ্যাঁ। 2500 কইলে। 2500 কইলে 250 নি? 250 টাকা। ও, তাইন হিসাব ওলা করইন নি? ওলা হিসাব। ও, 2500 কইলে 250 নি? মানে পাঁচ খাইলে কত? 500 টাকা। 500 লেখা থাকবো নি? মানে পাঁচে 500 অই যায় নি? ডলারর হিসাব না কিতা? ও, ডলারর হিসাব। না গো ভাই, বাংলা নাই। ও, আতে রাখি দেই না কিতা? ভালা থাকউক্কা। চলের তো আপনার। যাই হোক, আজকের এই ছোট্ট ভিডিওটি বৃষ্টির শুরুতে আমরা শুরু করেছিলাম। বৃষ্টির অবস্থা, আজকের সিলেটের অবস্থা। কোনো কোনো জায়গায় বৃষ্টি হচ্ছে, আবার কোনো কোনো জায়গায় বৃষ্টি নেই। ও সাইডে, ও ব্যাংকের সামনে। কোনো কোনো জায়গায় বৃষ্টি হচ্ছে আর কোনো কোনো জায়গায় বৃষ্টি নেই। তবে আকাশের অবস্থা ভালো না, বৃষ্টি আরও হবে, হওয়ার সম্ভাবনা রয়েছে। সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই ভিডিওটি সরাসরি আমরা আপনাদের কাছে উপস্থাপন করেছি বিশ্বনাথের একটি এলাকা থেকে। দেশে বিদেশে যারা আছেন অবশ্যই সাথে থাকবেন পরবর্তী ভিডিওগুলো উপভোগ করার জন্য। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। সবাই নিরাপদে থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। রেদওয়ান ভাই, আলিশা, সুমন ভাই, আব্দুল কালাম, আবুল কালাম, আর আরও যারা আছেন, আমরা সবার কাছে চিরকৃতজ্ঞ আপনাদের সহযোগিতা। এস মিডিয়া লিখেছেন, ধন্যবাদ আপনাদের সকলকে। আল্লাহ হাফেজ।